산자고는 백합과의 여러해사리풀로, 항명은 튤리파 액절리스입니다. 양지발은 풀밭이나 길가에서 높이 약 30cm로 자랍니다. 비늘줄기는 달걀 모양 원형으로 길이 3-4cm이며, 비늘조각은 안쪽에 갈색털이 빽빽이 납니다. 잎은 밑동에서 2장이 나오고, 꽃줄기는 곱게 서며, 위쪽에 잎모양의 포가 3장 달립니다. 꽃은 3월 중순에서 5월 초순에 줄기 끝에서 하나 내지 새송이가 위를 향해 흰색으로 피어납니다. 꽃의 지름은 4-5cm이고, 화피걸레 조각은 6개이며, 뒷면에 4주 색맥이 있습니다. 중국이남의 햇볕이 잘 드는 곳에서 쉽게 찾아볼 수 있습니다. 한국, 일본, 중국 빙지에 분포합니다. 한국과 한국, 일본, 중국 빙지에 분포합니다. 한국국토정보공사 한국국토정보공사 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.